بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑާއެކީގަ މި ވަފްދުގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން، މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ހަވީރު ވަގުތު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ދަންނަވާފަ، ވައުދުތަކެއް ވެފަ. އެ މަސައްކަތްތައް ކުރުމުގަ އެކި ކަހަލަ ކަންތައްތައް ފުރިހަމަ ކުރުމުގަ އަޅުގަނޑުމެން މިދިޔަ ދުވަސްތަކުގަ ވަނީ މަސައްކަތްކޮށްފަ. އަދި ބައެއް ކަންކަން ފެށި ހާސިލް ކުރެވިފަވެސް ވޭ. އާދެ، މިރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ އުއްމީދުތަކެއް ރައްޔިތުން ކުރޭ. އެކަންކަމުގަ ކުލަ ޖައްސާދިނުމަކީ އަޅުގަނޑަށް ލިބޭނެ ފަޚުރެއް. އަޅުގަނޑުމެން މި ސަރުކާރުން މަސައްކަތް ކުރަނީ އަދި ކުރާނީ ވެސް ތިބޭފުޅުން އެދޭ ގޮތަށް ކަންކަން ކޮށްދިނުމަށް. އާދެ، އެގޮތުން ޖާގައިގެ ދަތިކަން އިންތިހާ ބޮޑުވެފަވާތީ، ހޮޅުމީދޫ މިރަށުގެ ބައެއްގޮތުގަ ހަމަޖައްސާދީ، އަދި މިހާރު އެވަނީ ލޭންޑް ޔޫސް ޕްލޭން ހަދާ ނިމިފަ. އެއީ މެދުރާސްތާގެ މުސްތަގްބަލަށް ކޮންމެހެން ވެސް ބޭނުންޖެހޭ ކަމެއް ކަމުގަ ވާތީ އެކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ އަޅުގަނޑު ވައުދުވެ އެކަންތައް ފަށައިގަނެފައި ވަނީ. ނަމަވެސް އަދި އެތަން އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރަން ފެށުމަށްޓަކާ މުހިންމު ވަސީލަތްތަކެއް ގާއިމް ކުރަން ޖެހޭ. އަޅުގަނޑު އެހެންވީމަ އެކަމަށް ވެސް ވައުދުވިން. އެ ރަށުގަ އިންފްރާސްޓްރަކްޗަރ އުމްރާނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ކުރީމަ ބޯހިޔާވަހިކަމާ އަދި އާބާދު ވެގެން ދިޔުމަށް މަގުފަހިވެގެން ދާނެ. ފެނާ ނަރުދަމާ މަގު ހެދުން މިފަދަ ކަންތައްތައް ކުރެވެން ޖެހޭ. ބޭސިކް އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރެވެން ޖެހޭނެ. މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން އެއީ ބޮޑު މަޝްރޫއެއްކަމުގަ ވާތީ، އެހެން ކަންކަމަށް އިސްކަން ދިނުމުގެ ގޮތުން މި މަޝްރޫއު ކުރިއަށް ގެންދާކަށް އަޅުގަނޑުމެން ޕްލޭން ކޮށްފައެއް ނުއެއްވޭ. އެއީ މިއަހަރު ތެރޭގަ މިރަށުގަ ކުރަން ހުރި އެހެން ބައިވަރު ކަންތައްތައް ފަށާ އަދި ކަންކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ. އެހެންވެ، މިއަންނަ އަހަރަށް އަޅުގަނޑު ނިންމާފަ ވާނީ، މިއަންނަ އަހަރުގެ ތެރޭގަ އަލަށް ފަށާ އެންމެ މުހިއްމު ބޮޑު މަޝްރޫއެއް ގޮތުގަ މިދެންނެވި ގޮތަށް ހޮޅުމީދޫގެ ލޭންޑް ޔޫސް ޕްލޭންގަ އެވާ އިންފްރާސްޓްރަކްޗަރ ނެޓްވޯކް، ފެނާ ނަރުދަމާ މަގުތައް ހެދުމުގެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން އަޅުގަނޑުމެން އަހަރުގެ ކުރީކޮޅު ފަށައިދޭނަން. އަދި އެ މަޝްރޫއު ގެންގޮސް ފުރިހަމަ ކަމާއެކީގަ ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ތިބޭފުޅުންނަށް. މިއީ އެ ރަށުގެ ބޭނުން ހިފުމަށް ތިބޭފުޅުންނަށް އަސާސީ ގޮތުން ކުރަންޖެހޭ ކަމެއް. ދެން އެއާ އެކީގަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުތަކާ، އުމްރާނީ އިޤްތިޞާދީ މަސައްކަތްތަކާ އެހެން ކަންކަމަށް މަގުފަހިވެގެން ދާނެ. އާދެ، އެކަން މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން މިވަނީ ކުރިއަށް ގެންދަން ދެންމެ މިދެންނެވި ގޮތަށް ނިންމާފަ. މިހާރު ކުރިއަށްދާ ކަންކަމުގެ ތެރެއިން ދެންމެގަ ކައުންސިލް ރައީސް ވެސް ފާހަގަކުރެއްވި ހިނގަމުންދާ އެންމެ އުނދަގޫ ވެފަވާ މައްސަލަ، ފެނުގެ ނިޒާމުގެ މައްސަލަ. އެކަން ނިމުމަށް ވަރަށް ގިނަ ދުވަސްތަކެއް ނަގައިފި. ދެން އެކަމުގެ ދިމާވި އެކި ކަހަލަ ދަތިކަން ހައްލުވެސް ކޮށްދީފިން ކުންފުނިން. އެ ހުށަހަޅާފަ ބިލްތަކަށް ފައިސާ ވެސް އަޅުގަނޑުމެން ވާނީ މިހާރު ދީފަ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ލިބުނު ޔަގީންކަމަކީ، ދެންމެ ކައުންސިލް ރައީސް ވިދާޅުވި، އަޅުގަނޑުމެން މީ ކުރިން އޮތް ބައްދަލުވުމުގަ ހިއްސާކުރި މައުލޫމާތު، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ވަރަށް ގާތުން އެކަން އެބަ ބަލާ. 2 މަހެއްހާ ދުވަސް ތެރޭގަ އެންމެ ގިނަވެގެން އެ މަސައްކަތް ނިންމާލަދޭނެ ކަމުގެ ޔަގީންކަން ދީފަވާތީ، އަޅުގަނޑުމެން ވަރަށް ގާތުން އެކަން ބަލާނަން. ޔަގީން ކުރުވާނަން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ދެން ލަސް ނުކޮށް މިދެންނެވި ޕީރިއަޑް ތެރޭގަ، 2 މަހެއްހާ ދުވަހު ތެރޭގަ ނިންމުމަށް. އެއީ ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު އުނދަގޫވާ އެންމެ ބޮޑު މައްސަލަ. ދެން އެއާ އެކީގަ މަގުހެދުމުގެ މަސައްކަތްތައް ބާރު ސްޕީޑުގަ ގެންދިޔުން. މަގުހެދުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ ރައްޔިތުން އެދޭ އަދި އިތުރު ކަންކަން އެބަހުރި މަގު ހެދުމުގެ މަޝްރޫޢުން އިތުރު ކުރަން އެދޭ. ވަށައިގެން ރިންގް ރޯޑެއް ގޮތުގަ ބޭނުން ކުރުމަށް މަގެއް ހަދަން ބޭނުންވޭ. މީ ވަރަށް މުހިއްމު ކަމެއް ރަށުގަ އެކި ކަހަލަ ކަންތައްތައް ކުރުމުގަ އެއްތަނުން އަނެއްތަނަށް ދިޔުމަށް ބަލާއިރުގަ. މިހާރު ސޮއިކުރެވިގެންފައި ހިނގާ މަޝްރޫޢުގެ ތެރޭގަ އެ ސްކޯޕްގައި ނުހިމެނޭނެ މި މަޝްރޫޢެއް. މި މަގު ހެދުމެއް. މީ އޭގެ ނިސްބަތުން މިހާރު ހިނގާ މަޝްރޫޢުގެ ސްކޯޕަށް ލާ ބަލާއިރުގަ ފުދޭވަރުގެ ބޮޑު އަދަދެއް ނޫނިއްޔާ ސްކޯޕް ބޮޑު މަޝްރޫޢެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދެވަނަ ފިޔަވައްސެއް ގޮތުގަ، އިތުރު ފިޔަވައްސެއް ގޮތުގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންގޮސްދޭނަން. މާނަޔަކީ މަގުހެދުން މަޝްރޫޢު އެއްކޮށް ނިމޭއިރުގަ ވަށާ ރިންގް ރޯޑެއް ގޮތުގަ ވެސް މަގެއް ހެދިގެން ދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އެހެންވީމަ، މަގުހެދުން މަޝްރޫޢު ތިބޭފުޅުން އެދޭ ގޮތަށް އަޅުގަނޑުމެން ނިންމަދޭނަން. އަދި ހަމަ އެއާއެކީގަ ބަނދަރަށް އެކި ކަހަލަ ދަތިތައް ކުރިމަތިވަމުން ދާތީ، ބަނދަރު ބޭނުން ކުރުމުގަ އެކި ކަހަލަ ދަތިތަކަށް ކުރިމަތިވަމުން ދާތީ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ދެން އެންމެ މުހިއްމު ކަމެއް ދޭ އެއް މަޝްރޫޢެއް ގޮތުގަ ބަނދަރުގަ މިހިރަ އެކި ކަހަލަ މައްސަލަތައް ހައްލު ކުރުމާ އެކީގަ، ހިއްކެން އޮތް ޖާގައެއް ހިއްކުމާ އެކީގަ، އެ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަސް ވައުދުވީ ގޮތް، ބަނދަރުގަ ހުރި އެކި ކަހަލަ ދަތިތައް ހައްލުކޮށްދިނުމުގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތެއް ހިންގުމަށް، އެއާ އެކީގަ ބިން ހިއްކުމުގަ ކުރެވެން އޮތް އެންމެ ބޮޑު ސްކޭލެއްގަ މަސައްކަތް ކޮށްދޭނެ ކަމަށް. އެހެންވެ މިކަމަށްޓަކާ ބައެއް ފަންނީ މަސައްކަތްތައް ކުރަންޖެހޭ. ކައުންސިލާ އެކީގަ އެ ސްކޯޕް ފައިނަލް ކުރަން ވެސް ޖެހޭ. އަދި ބަޖެޓުގެ ތެރެއިން އެކަން ކުރިއަށް ގެންދެވޭނެ މަގުވެސް ފަހިކުރަން ޖެހޭ. އެހެންނަމަސް މިއަހަރު ތެރޭގަ އެ މަސައްކަތް ފެށުމަށް އަޅުގަނޑުމެން ނިންމާފަވާނެ. ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ އަޅުގަނޑުމެން ދެން ސޮއިކުރާ ބެޗުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ އެ މަޝްރޫޢު ހިމަނާނަން. ހިމަނާ އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ އަމަލީ މަސައްކަތް މިދެންނެވި ގޮތަށް ބަނދަރުގެ މިހިރަ އެކި ކަހަލަ މައްސަލަތަކާ އެކީގަ ބިން ހިއްކުން މަޝްރޫޢު ހިމެނޭހެން ފަށާދޭނެ ކަމަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކުގެ ތެރޭ މިދެންނެވި ކަންކަން ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން މިވަނީ ނިންމާފަ. އާދެ، އޭގެ އިތުރަށް ތައުލީމީ ދާއިރާއަށް ބަލާއިރު ދެންމެގަ އަޅުގަނޑުމެން މި ސޮއިކުރި މަޝްރޫޢަކީ އެންމެ މުހިއްމު މަޝްރޫޢު. މި ފަޚުރުވެރި ތައުލީމީ ބިނާއަށް ކޮންމެހެން އިތުރު ކުރަންޖެހޭ މަސައްކަތެއް އެއީ، ނޫނިއްޔާ ވަސީލަތެއް އެއީ. މި އާ އިމާރާތް ހެދުމުގެ މަސައްކަތް ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން އަޅުގަނޑުމެން އެމްޓީސީސީއަށް މި ހަވާލުކުރީ. ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ ތިބޭފުޅުން ބޭނުންވާ ކޮންސެޕްޓުގަ ޑީޓެއިލް ކުރެވި މަސައްކަތްތައް އަމަލީ ގޮތުން ފެށޭ ހިސާބަށް، ގާތްގަނޑަކަށް ސެޕްޓެމްބަރު ނިމޭ އޮކްޓޫބަރު ފެށޭ ހިސާބުގަ އަމަލީ މަސައްކަތް ފެށޭވަރަށް ހުރިހާ ކަމެއް ނިމޭނެ. އެހެންވީމަ މީ ތައުލީމީ ދާއިރާ މި ރަށަށް އަޅުގަނޑު ވައުދުވީ ކަންތައް ފުއްދުމުގެ ގޮތުން ހިންގާ ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު، ތައުލީމީ ދާއިރާއަށް އެންމެ މުހިއްމު މަޝްރޫޢު. އިރާދަކުރެއްވިއްޔާ މި ސޮއިކުރެވުނު މަޝްރޫޢު ވަރަށް ކާމިޔާބު ކަމާއެކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން ސިއްހީ ދާއިރާއަށް ބަލަމާ. ސިއްހީ ދާއިރާއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ދެންމެ ކައުންސިލް ރައީސް އެ އެކްނޮލެޖް ކުރެއްވި މިހާރު ގާއިމް ކުރެވިފައިވާ ކަންތައްތައް. ދެ ދާއިރާއަކުން މުހިއްމު ޑޮކްޓަރުންތައް މިހާރު މިތާގަ މަސައްކަތް ކުރޭ އެބަ. އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ، ދެން ސޮއިކުރާ ބެޗްގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމަނަދޭން. މި ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރުގެ ޖާގަ ނޫނިއްޔާ ގޯތި ތެރެއިން ޖާގަ ލިބެން އޮތްވަރެއް ބަލާ، އިމާރާތުގެ ގޮތުން އެކްސްޕެންޝަނެއް ގެނެވޭނެ ގޮތެއް ހަދާދޭން. އެއީ އިންފްރާސްޓްރަކްޗަރ ގޮތުން ބަލާއިރުގަ ވެސް ޖާގަ އިތުރު ކުރަން ޖެހޭނެ، ހެލްތް ސެންޓަރު މިހާރަށްވުރެ ރަނގަޅަށް ޚިދުމަތް ދޭ ކަމަށް ވަންޏާ. އެހެންވީމަ، ސިއްހީ މަރުކަޒަށް އެކްސްޕެންޝަން ޕްރޮޖެކްޓެއް އިރާދަކުރެއްވިއްޔާ ލޭބަރ ރޫމް ހިމެނޭ ގޮތަށް، އެކްސްޕެންޝަން މަޝްރޫޢެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ފަށާދޭނެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތް މި ދެންނެވީ. ދެން މިސްކިތް އެޅުން. މިރަށުގަ އަދި އަޅުގަނޑުމެން މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން އާ މިސްކިތެއް ކުރާ ގޮތަކަށް ނެތް، ހިންގާ ގޮތަކަށް ހަމަޖެހިފަ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އޮތް. އަދި ކޮންމެހެން ވެސް އާ އިތުރު މިސްކިތެއް އަޅަންޖެހޭ މިރަށުގަ. އެހެންވެ، މިއަންނަ އަހަރު ތެރޭގަ ހިންގާ އާ މަޝްރޫޢުތަކުގެ ތެރޭގަ، ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރެއިން ހިންގާ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ، މިރަށުގަ އިސްލާމީ މަރުކަޒެއް، އިސްލާމިކް ސެންޓަރެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގާއިމް ކޮށްދޭނަން. އާދެ، ފުލުހުންގެ އާ މަރުކަޒެއް ގާއިމް ކުރުމަށް މިހާރު ސޮއިކުރުމަށް ތައްޔާރުވެފަ ވަނީ. އެހެންމަ އެކަން ވެސް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް ބަލާއިރުގަ ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނެ އާ މަޝްރޫއަކަށް ވާނީ ފުޓްސަލްއާ ހޭންޑްބޯލާ ދެ ކުޅިވަރު ކުޅެވޭ ގޮތަށް ދަނޑެއް އަޅައިދިނުން. އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ އަޅުގަނޑުމެން ދެން ސޮއިކުރާ ބެޗުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން މަސައްކަތް މިހާރު މި ކުރަނީ ބެޗް ބެޗަށް ބަހައިގެން. މިހާރު ހަ ބެޗަށް މަޝްރޫއުތައް އަޅުގަނޑުމެން ސޮއިކޮށް މަސައްކަތްތައް އެކި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފަށައިގަނެވިގެން މިދަނީ. އެހެންމަ ހަތްވަނަ ބެޗުގެ ތެރޭގަ އެއީ ސެޕްޓެމްބަރު މަހު ތެރޭގަ އަޅުގަނޑުމެން ސޮއިކުރާ މަޝްރޫއުތައް އެއީ. ސެޕްޓެމްބަރުގެ ތެރޭގަ ސޮއިކުރާ މަޝްރޫއުތަކުގެ ތެރޭގަ ހިމެނިގެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ފުޓްސަލް އަދި ހޭންޑްބޯލް ކުޅޭ ދަނޑެއް އަޅައިދިނުމުގެ މަސައްކަތް ފަށާނަން. އަމަލީ މަސައްކަތް ފެށޭނެ ނޮވެމްބަރު ޑިސެމްބަރު ހިސާބުގަ އިރާދަކުރެއްވިއްޔާ. އެހެން މިއަހަރު ތެރޭގަ މިދެންނެވި ގޮތަށް ދަނޑެއް ހެދުމުގެ މަސައްކަތް މިރަށުގަ ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ޔަގީންކަމާއެކީ ދަންނަވަން. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވީ ވައުދުތަކުގަ ހުރި ކަންކަން މި ދަންނަވާލެވުނީ. އަދި ކުރިއަށް ގެންދަން ރާވާފަވާ ގޮތްވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލަ ދިނީ. މީގެ އިތުރަށް ބަލާއިރުގަ، ދަތުރުފަތުރު ކުރުމުގެ ދާއިރާ ވިސްނާލާއިރުގަ، މިއަތޮޅުގަ އެބައިން އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް. އަދި އެ އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރާނެ ގޮތްވެސް، ކުރާނެ ކަންވެސް އަޅުގަނޑު މާފަރުގަ ޖަލްސާގަ ދެންނެވި. އެއީ މި އަތޮޅަކީ ޓޫރިޒަމްގެ ދާއިރާއިން ބަލާއިރުގަ އިރާދަކުރެއްވީތީ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ޓޫރިޒަމް ފުޅާ ވެފަވާ އަދި ފުޅާ ކުރެވޭނެ އަތޮޅެއް. އެހެންވީމަ މާފަރުގެ އެއާޕޯޓުގެ ޓާމިނަލްއާ އިތުރު ވަސީލަތްތައް ގާއިމްކޮށްދީ، އެ އެއާޕޯޓަކީ ހަމަ ހަގީގަތުގަސް ވަރަށް ފެންވަރު މަތީ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހެދުމުގެ ކަންތައް ކުރިއަށް ދާނެ. އެތަނުގަ ހޮޓަލެއް ގާއިމް ކުރުމާ ދެން ހުރި އިތުރު ކަންތައްތައް އެއީ އަޅުގަނޑުމެން ޕްލޭންގަ އޮތް އަޅުގަނޑު ކުރީ ދުވަހު އިއުލާން ކުރި ކަންތައް. އެއާ އެކީގަ މި އަތޮޅަށް އިތުރު އެއާޕޯޓެއް މި ސަރަހައްދުން ހޮޅުދޫ، ވެލިދޫ، ފޮއްދޫ މި ސަރަހައްދަށް އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ސްޓޭންޑަޑްގަ ވެސް އިތުރު އެއާޕޯޓެއް އޮންނަ ޑޮމެސްޓިކް އެއާޕޯޓެއް. އެއީ ގާތްގަނޑަކަށް 30 މިނެޓުން ދަތުރު ކުރެވޭ ހިސާބުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެއާޕޯޓްތައް ގާއިމް ކުރެވިގެން ދިޔުން. އެހެންވީމަ، ވެލިދޫ ކައިރީގަ އޮންނަ ވިހަފަރުގަ އެއާޕޯޓެއް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރުގެ ކުރީކޮޅު ފެށުމަށް އަޅުގަނޑު ނިންމާފަވާކަން، އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އެކަން ފަށާނެކަން ތިބޭފުޅުންނަށް މި ޖަލްސާގަ އަޅުގަނޑު އިއުލާން ކުރަން. އޭގެ ފައިދާ މިރަށާ މިތާ ކައިރި މި ދެންނެވިހެން ޚާއްޞަކޮށް ވެލިދޫއާ އެންމެ ކައިރި. ދެން ފޮއްދޫ، ދެން މިތާ ކައިރި ބައިވަރު ރިސޯޓްތައް ވެސް އެބަހުރި. އެހެންވީމާ، އޭގެ ފައިދާ ހަމަ އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ ކަންކަން ފަހިވެގެން ދާނެ ކަމެއް އެއީ. އެހެންވީމާ، އެ މަޝްރޫއަކީ އިރާދަކުރެއްވިއްޔާ މެދު ދުރު ރާސްތާއަށް ބަލާއިރުގަ މި އަތޮޅުގެ ޓޫރިޒަމް ކުރިއެރުމާ އަދި މި އަތޮޅުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި ވަރަށް ގިނަ އެހެން މަޝްރޫއުތައް އެބަހުރި. އަޅުގަނޑުމެން މިހާރު ވާނެ އެސްއީޒެޑް ޕަރމިޓަށް ވެސް ދިނުމަށް ނިންމާ ހަވާލުކޮށްފަ ޓައުންޝިޕް ޕްރޮޖެކްޓަކަށް ވެސް. އެހެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އެހެންވީމަ މިހާ ގިނަ ޓޫރިޒަމް ދާއިރާ އަދި ޑައިވަރސިފައި ކުރެވިގެން މިދާ އިޤްތިޞާދީ ދާއިރާތަކުގަ ކުރިއަށް ދާ އަތޮޅެއްގަ ކޮންމެހެން ވެސް މި ދެންނެވި އެއާޕޯޓް ގާއިމް ކުރަން ޖެހޭ. އެއީ ތިބޭފުޅުންނަށް ވެސް އަދި މުޅި އަތޮޅަށް ވެސް އޭގެ ފައިދާ އަދި ޖުމްލަކޮށް ރާއްޖެ ވެސް ފައިދާ ވާނެ ކަމެއް. މި ދެންނެވިހެން އަހަރުގެ ކުރީކޮޅު، 2026ގެ ކުރީކޮޅު މި މަސައްކަތް އަޅުގަނޑުމެން އަމަލީ ގޮތުން ފަށާނަން. ފަށާ އިރާދަކުރެއްވިއްޔާ އެ ސްކޭލްގަ ގެންގޮސް ނިންމާލުމަށް ނަގާނެ ވަގުތެއް ނަގާނެ. ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ނޫނީ އެންމެ ގިނަވެގެން 2 އަހަރު ތެރޭގަ އެއާޕޯޓް ނިމޭނެ. އެހެންވީމަ އެއީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަންކަން ގެންދަން ނިންމާފަވާ ގޮތް. އާދެ، އެހެންވީމަ ކުރިއަށް މިއޮތީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހިނގާނެ ދުވަސްތައް. މި ދެންނެވި ގޮތަށް މި ކަންކަން ހިނގާނެ. އެކަން އަޅުގަނޑު ޔަގީން ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ސަރުކާރުގެ ހުރިހާ އަމާޒެއް ވެސް މިހިރީ ރައްޔިތުންނަށް ކަންކަން ފުރިހަމަ ކޮށްދިނުމަށް. އަޅުގަނޑުމެންނަށް ކަންކަން ހަވާލުވިއިރު، މީގެ ދޮޅު އަހަރު ކުރިން ހަވާލުވިއިރުގަ ރާއްޖެ އޮތް ހާލަތު އަޅުގަނޑު ހިތުން ނުޖެހޭނެ ވެސް މީހަކަށް މިހާރު އަލުން ކިޔައިދޭކަށް. އިޤްތިޞާދީ ގޮތުން ވައްޓާލާފައި އަނދަވަޅުން ނަގާ، ގައުމު ދަރަނިވެރި ނުވެ، ފައިސާ ޗާޕު ނުކޮށް، ހުރިހާ ކަމެއް ރައްޔިތުންނަށް ކޮށްދިނުމުގެ ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒު މި ކުރަނީ. އެއްވެސް ބަޔަކަށް އަޅުގަނޑުމެން އަޅުދާސްތު ވާން ނުޖެހި، ދިވެހި ރާއްޖޭގެ ފަޚުރުވެރިކަން މިނިވަން މުސްތަޤިއްލު ޤައުމެއް ގޮތުގަ ދަމަހައްޓާ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން އަބަދުމެ ޔަގީންކަމާއެކީގަ އިޙްސާސްވާ ފަޚުރުވެރި ދިވެހި ގައުމެއް ގޮތުގަ ކުރިއަށް ގެންގޮސް، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ފަރުދީ ގޮތުންނާ މުޖްތަމައެއް ގޮތުގަ، ގައުމެއް ގޮތުގަ މުއްސަނދިކަމާ ތަރައްގީ ގެނެސްދިނުމުގެ ސިޔާސަތެއް މި ތަންފީޒު ކުރަނީ. އަޅުގަނޑުމެންގެ ތަރައްގީއަކީ ހަމައެކަނި ލޮލުން ފެންނަ މިހެން ހުންނަ އިމާރާތްތައް ނޫންކަމަށް، ސިކުނޑީގެ ތަރައްގީ، ވިސްނުމުގެ ތަރައްގީއާ، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތަކަށް އަންނަން ޖެހޭނެ ތަރައްގީ. އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން އަޅުގަނޑުމެންނަށް އަބަދުވެސް ހަނދާންވާ. އިސްލާމުން ކަމުގަ ވާތީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރުގަދަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި، އެ ދީނުގެ ހަމަތަކާ ގޮތްތައް އަޅުގަނޑުމެން ފުރިހަމަޔަށް އަމަލުން، އަމަލާ ބަހުން ރެޔާދުވާލު ދައްކުވައިދޭ ބައެއް ގޮތުގަ ވަށާ ޖެހޭ ތަރައްގީއެއް ހާސިލްވެފައި އޮތް ގައުމަކަށް ހެދުމުގެ ސިޔާސަތު މި ތަންފީޒު ކުރަނީ. އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ ސިއްހަތު ސަލާމަތުން އޮތުމަކީ، ހަގީގަތުގަ މީގެ ކުރީގަ އެހާ ބޮޑަށް ސަރުކާރުތަކުން ސީރިއަސް މާނައެއްގަ އަޅާ ނުލާ އޮތް ކަމެއްކަން އެއީ އަޅުގަނޑުމެން އެންމެންނަސް ފެންނަން އޮތްކަން. އަޅުގަނޑަކަށް އެކަން ގަބޫލެއް ނުކުރެވޭތީ، އަޅުގަނޑަށް އެކަން ގަބޫލު ނުކުރެވޭތީ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވި އަދި މެނިފެސްޓޯގަ ވެސް ލިޔެފަ، އަމަލީ ގޮތުން ތަންފީޒު ކުރަން މިދަނީ ވަށާ ޖެހޭ ސިއްހީ ސިޔާސަތެއް. އަޅުގަނޑު ވައުދުވީ ބަލިތަކުން ދުރުކުރުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް، ޕްރިވެންޓިވް ހެލްތް ކެއާއަށް މީގެ ކުރީގެ އެއްވެސް ޒަމާނެއްގަ ނުދޭވަރުގެ ސަމާލުކަމެއް އިސްކަމެއް ދޭނަމޭ. އެއޮތީ ލިޔެފަ، ޕްލޭން ކުރެވިފަ. އެހެންވެ، އެ ސިޔާސަތުގެ ތެރެއިން ރާއްޖޭގަ ވޭޕް ބޭނުން ކުރުން ވެސް ބޭން ކުރުން، ބޭނުން ކުރުން މަނާކުރި، ބޭން ކުރި. އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން މުޅި މުޖްތަމަޢު ދުރުކުރުމަށް އެކި ކަހަލަ ފިޔަވަޅުތައް އަޅަން ފަށާ، ވަކި އުމުރަކަށްވުރެ ހަގު މީހުންނަށް ނޫނީ 2007 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު އެކަކުން ފެށިގެން އުފަންވާ، އުފަންވި އަދި އުފަންވާނެ ހުރިހާ އެންމެންނަށް ޖެނެރޭޝަނަލް ބޭންއެއް ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން މި އެޅި ގާނޫނީ ގޮތުން. މި ހުރިހާ ކަމެއް މި ކުރަނީ ވަށާ ޖެހޭ ހަގީގީ ތަރައްގީއެއް ރައްޔިތުންނަށް ގެނެސްދިނުމަށް. އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަންޏާ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ އެކަން ކުރަން ޖެހޭ ގޮތެއް. ކިތަންމެ އުސް އިމާރާތްތަކެއް އެޅިޔަސް މިތަނުގަ އެކި ކަހަލަ ބަލިތައް ޖެހިފަވާ، ޖެހުމަށް ޕްރޯން، ޖެހުމުގެ ފުރުސަތު ގިނަ މުޖްތަމަޢެއް އޮތް. މުޖްތަމަޢެއް އޮތުމަކީ އަޅުގަނޑު ހިތުން ޒިންމާދާރުކަމާއެކީގަ ސަރުކާރަކުން ކަންކަން ކުރާނަމަ ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެކަންތައް އެގޮތަށް ކުރަން ފަށާފަ މިވަނީ. ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ. ކޮންމެ ދިވެހި ރައްޔިތަކީ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ރައްޔިތެއް. ކޮންމެ ދިވެހި ރައްޔިތަކު، ކޮންމެ ސިޔާސީ ފިކުރެއް ހުއްޓަސް، އެ ދިވެހި ރައްޔިތެއް، އެ ބޭފުޅަކު ވިދާޅުވާ ބަހެއް، ކުރައްވާ ކަމެއް، ވިސްނަވާ ގޮތެއް އަޅުގަނޑަށް މުހިއްމު. އެ ރައްޔިތެއްގެ ސިއްހަތު އަޅުގަނޑަށް މުހިއްމު. އެހެންވީމަ، ކިތަންމެ ކުޑަ ރަށެއްގަ ހުއްޓަސް، ކިތަންމެ ބޮޑު ސިޓީއެއްގަ ހުއްޓަސް، އެ ރައްޔިތަކަށް ހަމަހަމަކަމާއެކީގަ ޚިދުމަތް ދިނުމުގެ ސިޔާސަތެއް ތަންފީޒު ކުރެވޭތޯ މި ބަލަނީ. އެގޮތުގަ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރީ. ވިސްނާލައިފި ކޮންމެ ބޭފުޅަކަށް ވެސް މިކަން ވަރަށް ސާފުކޮށް ސާފުވެވަޑައިގަންނަވާނެ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ އަޅުގަނޑުމެންނަށް މިގޮތަށް ކަންކަން ތަންފީޒު ކުރުމުގަ ރައްޔިތުންގެ ކިބައިން އެ އެއްބާރުލުން ދެއްވަމުން ގެންދާތީ، އެގޮތަށް މަސައްކަތް ކުރެވޭތީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިކަންކަމުގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް އިހުސާސް ވާނެ. އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން މި ތަރައްގީ މި ކުރަނީ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ރާސްތާގަ އަޅުގަނޑުމެން ގެންގޮސް، އަޅުގަނޑު އިއުލާން ކުރި ގޮތަށް މީގެ 20އަކަށް އަހަރު ފަހުން ނޫނީ 2040 އާ ހަމައަށް ދާއިރުގަ އެންމެ ތަރައްގީވެފައިވާ ގައުމުތަކުގެ ލިސްޓުގަ ޑިވެލޮޕްޑް ނޭޝަނެއް ގޮތުގަ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީގަ ބުނެވޭ ފެންވަރަށް ހުރިހާ ކަމެއް ވެސް ތަރައްގީ ކުރުމަށްޓަކާ. މީ އަޅުގަނޑުމެން އެންމެން މިއަދު ވަރަށް މުހިއްމު ނިންމުންތަކެއް ނިންމައިގެން އެއް ވިސްނުމަކަށް އައިސްގެން ނޫނިއްޔާ ނުކުރެވޭނެ ކަމެއް. މިފަދަ ރަށްރަށުގަ މިފަދަ މުހިއްމު މަޝްރޫޢުތައް ހިންގާ މުޅި ރާއްޖޭގެ ރައްޔިތުން ވެސް އެއް ވިސްނުމެއްގަ އަޅުގަނޑުމެންގެ މުސްތަގުބަލަށްޓަކާ އެކަތިގަނޑެއް ގޮތުގަ ކުރިއަށް ދިޔައިމަ ހާސިލުވާން ހުރި ކަންކަން. އެހެންވެ މިކަންކަން ކުރުމުގަ އަޅުގަނޑަށް ވަރަށް މުހިއްމު އަޅުގަނޑުމެންގެ ގައުމުގަ ހަމަޖެހުން އޮތުން. މިއަދު އެއްވެސް ދިވެހި ރައްޔިތަކަށް ވިދާޅެއް ނުވެވޭނެ މި ގައުމުގަ ސިޔާސީ ބަދަލުހިފުމެއްގެ ރޫހެއް އޮތްކަމަކަށެއް. މިދިޔަ ދޮޅުއަހަރެއްހާ ދުވަސް ދިޔައިރުގަ ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ހުރި ބޭފުޅަކަށް ވެސް އެއްބަސްވެވޭނެ ހަގީގަތެއް މި ގައުމުގަ މި ސަރުކާރުން ސިޔާސީ ގޮތުން އެއްވެސް މީހަކާ ތެރޭގަ ފިޔަވަޅެއް ނާޅާކަން. އޭގެ ކުރީގެ ކޮންމެ ޒަމާނެއްގަސް ފެނިފަ ވަނީ އަވަސް އަރުވާލާން އެންމެ ފުރަތަމަ ކުރާ ކަމަކަށް އެ ސަރުކާރަކާ އިދިކޮޅު ސިޔާސީ މީހުންނަށް އެކި ކަހަލަ އަދަބުތައް ދީ ޖަލަށްލާ ކަންތައްތައް ކުރުން. އަބަދުވެސް ވިހަ ސިޔާސީ އޮއެވަރެއްގަ ގައުމު ޖައްސާފަ އޮތީ. މިއަދުގެ ކަމެއް ނެތް. ވިހަ ކުރަން މަސައްކަތް ކުރިޔަސް އަޅުގަނޑުގެ ފުރުސަތެއް ނުދޭ. ނުދިނީމަ ވިހައެއް ނުކުރެވޭ. އަޅުގަނޑުމެން ރައްޔިތުން އެންމެންގެ ވިސްނުމަކަށް ވާންވީ މި ހަމަޖެހުން މި ގައުމުގަ ބާއްވައި، އަޅުގަނޑުމެންގެ މިސްރާބު އެއްދިމާލެއްގަ ބަހައްޓައިގެން، ވަށާޖެހޭ ހަގީގީ މާނާގެ ތަރައްގީ މި ގައުމަށް ގެނައުމުގެ ކުރިއަށް ދިޔުމަށް. އިރާދަކުރެއްވީތީ އެކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ. އާދެ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިދެންނެވި ފަދައިން މި ރަށުގަ ވެސް، އަދި ކޮންމެ ރަށެއްގަ ވެސް، އަމަލީ ގޮތުން މިދިޔަ ދުވަސްތަކަށްވުރެ ބާރު ސްޕީޑުގަ އަމަލީ އެތައް މަސައްކަތްތަކެއް ހިނގަމުންދާނެތަން ފެންނާނެ. މިއިން ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތްތައް ފަށަމުން، ނިމޭ މަސައްކަތްތައް ފާހަގަވެސް ކުރަމުން. މި މަހަށްވުރެ ގިނަ، ޖުލައި މަހަށްވުރެ ގިނަ މަސައްކަތް އޮގަސްޓް މަހު ފެށޭނެ. އަދި އެ މަހަށްވުރެ ގިނަ މަސައްކަތް ސެޕްޓެމްބަރު މަހު ފެށޭނެ. ހުރިހާ ކަމެއް އަޅުގަނޑު މިހިރީ ޕްލޭން ކޮށްފަ. އެކަން ކުރާނެ ގޮތް ރާވާފަ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ޔަގީންކަމާއެކީގަ ކަންތައްތައް އިރާދަކުރެއްވީތީ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ކުރަމުން މިދަނީ، ކުރަމުން ދާނީ ވެސް. އާދެ، އަދިވެސް އެއްފަހަރު ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން ތި ދެއްވާ އެއްބާރުލެއްވުމަށް ތާއީދަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މާ ލަސްތަކެއް ނުވެ ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވެވުން. އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ޤައުމަކީ މިނިވަންކަންމަތީގަ ދެމިއޮންނަ ތަރައްގީގެ މަގުގަ ފައިތިލަ ސާބިތުކޮށް ކާމިޔާބީތައް ހޯދާ ޤައުމެއް ގޮތުގަ މިންވަރު ކުރެއްވުން. ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.